హలో ఆల్ అండ్ వెల్కమ్ టు Thyview. ఆదిపురుష్. ఏంటి బ్రో మళ్ళీ ఆదిపురుష్ అంటున్నావు? సినిమా రిలీజ్ అయిపోయింది, ఇవన్నీ అయిపోయాక కూడా ఇప్పుడేంటి మళ్ళీ ఆదిపురుష్ అంటాడు అనుకుంటున్నారా? ఈ వీడియో మిగతా వీడియోస్ కంటే కొద్దిగా డిఫరెంట్గా ఉండబోతుంది. ఆదిపురుష్ సినిమాలో ఉన్న యాక్టర్స్, స్టోరీ, విఎఫ్ఎక్స్ అండ్ కంటెంట్ గురించి దీంట్లో అసలు మనం మాట్లాడట్లేదు. ఇప్పుడు మనం అందరూ సినిమా అయితే చూసాం అండ్ సినిమాలో మనకి నచ్చినవి కొన్ని ఆస్పెక్ట్స్ ఉన్నాయి, నచ్చనివి అయితే ఇంకా చాలా ఆస్పెక్ట్స్ ఉన్నాయి అండ్ వాటి వలన కొన్ని మంచి ఆస్పెక్ట్స్ కూడా మనకు అంత ఎఫెక్టివ్గా అనిపించలేదు. సో ఈ సినిమాలో ఉన్న కంటెంట్ అంతా షూట్ చేసి ఎడిటింగ్ అయిపోతూ ఇంకా ప్రమోషన్ స్టార్ట్ చేసే టైంకి టీం వాళ్ళు ఒక కట్ చూసే ఉంటారు అండ్ అది అయ్యాకే ప్రమోషన్స్ అనేది స్టార్ట్ చేస్తారు. సో అప్పుడు వాళ్ళకి కంటెంట్లో మేజర్గా మార్చడానికి ఏముండదు, బట్ వాళ్ళ చేతిలో ఉండదంటే ఒకే ఒకటి, అదే మార్కెటింగ్ స్ట్రాటజీ. అండ్ ఈ మార్కెటింగ్ స్ట్రాటజీ కూడా ఈ సినిమాకి వస్తున్న బ్యాక్లాష్కి ఒక రీజన్ అని నమ్ముతున్నా. ఏంటి బ్రో ఆ విఎఫ్ఎక్స్, ఆ డైలాగ్స్, ఆ మాన్స్టర్స్ ఇవన్నీ చూసాక కూడా మార్కెటింగ్ అది ఇది అంటున్నాం అని మీరు అనుకోవచ్చు, బట్ మీరు వీడియో ఎండ్ వరకు చూస్తే మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. సో వీడియోలోకి వెళ్ళే ముందు ఒక చిన్న మాట, మా వీడియోస్ చూస్తున్న వాళ్ళందరిలో చాలా మంది ఇంకా సబ్స్క్రైబ్ చేసుకోలేదు. మీకోసం వీక్ ఇన్ వీక్ అవుట్ మేము మంచి కంటెంట్ ఇస్తూనే ఉన్నాం. సో ప్లీజ్ గో అండ్ సబ్స్క్రైబ్ టు Thyview అండ్ బెల్ ఐకాన్ కూడా హిట్ చేయండి, వెంటనే నోటిఫికేషన్స్ వచ్చేస్తాయి. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. సో మనకి ఫస్ట్ సినిమా అనౌన్స్ చేసినప్పుడు ప్రభాస్ ఏమో ఈ రామాయణ అడాప్టేషన్ లో లార్డ్ రామా రోల్ చేస్తున్నారని చెప్పారు అండ్ దానితో పాటు పెద్ద పెద్ద ఇంటర్నేషనల్ ఫిలిమ్స్ లో యూజ్ చేసే మోషన్ క్యాప్చర్ టెక్నాలజీతో ఇది తీస్తున్నామని చెప్పారు అండ్ దిస్ గాట్ ఎవ్రీవన్ వెరీ ఎక్సైటెడ్ బికాస్ ఇది ఒక పెద్ద బడ్జెట్ సినిమా అండ్ దాంతో పాటు రామాయణం అంటే అందరికీ చాలా కనెక్ట్ అయ్యే పాయింట్. ఎంత డిలే అయినా సరే ఆడియన్స్ అందరూ వాళ్ళ ఎక్స్పెక్టేషన్స్ పెట్టుకుని వెయిట్ చేస్తూనే ఉన్నారు అండ్ అప్పుడు వచ్చిందండి టీజర్ విచ్ జస్ట్ ఫ్లిప్డ్ ఎవ్రీ ఔన్స్ ఆఫ్ ఎక్స్పెక్టేషన్ అప్ సైడ్ డౌన్. జనాలకి ఎక్కడ కూడా ఐడియా లేదు అండ్ ఎవరు ఎక్స్పెక్ట్ కూడా చేయలేదు ఉంటుందని. లిటరలీ పీపుల్ వర్ ఇన్ డిస్బిలీఫ్. అసలు ఎంత నార్మల్ గా తీసినా కూడా ఆ స్టోరీకి ఉన్న వాల్యూకి జనాలు వచ్చి మరీ సపోర్ట్ చేస్తారు, బట్ బాయ్కాట్ వరకు వెళ్ళారంటే ఊహించుకోండి మీరే. ఈ రియాక్షన్ వల్ల కంటెంట్ ఫాల్ట్ ఎంత ఉందో మార్కెటింగ్ ఫాల్ట్ కూడా అంతే ఉంది. మార్కెటింగ్ అంటున్నా కానీ డీటెయిల్గా మాట్లాడుకుంటే క్లియర్ కేస్ ఆఫ్ బ్యాడ్ పొజిషనింగ్. పొజిషనింగ్ అనేది మార్కెటింగ్లో చాలా ఇంపార్టెంట్ కాన్సెప్ట్. చాలా మంది మీరు వినే ఉంటారు, బట్ తెలియని వాళ్ళకి పొజిషనింగ్ అంటే సింపుల్గా చెప్తాను. ఒక ప్రోడక్ట్ కానీ ఒక బ్రాండ్ కానీ ఉంటే దాన్ని క్లియర్గా జనాల మైండ్లో ఎలా ఎస్టాబ్లిష్ చేశారు, ఒక యూఎస్పీ క్రియేట్ చేసి జనాల మైండ్లో పర్సెప్షన్ ఎలా క్రియేట్ చేశారు అనేది పొజిషనింగ్. ఒక చిన్న ఎగ్జాంపుల్ ఇస్తా. అమూల్ ఉందనుకోండి, వాళ్ళు వాళ్ళ క్యాప్షన్ ద టేస్ట్ ఆఫ్ ఇండియా అని పెట్టారు అండ్ అలా పొజిషన్ చేసుకున్నారు వాళ్ళని. అంటే ఇప్పుడు మా బ్రాండ్ మొత్తం ఇండియాలో ఉన్న ఆథెంటిక్ అండ్ డెలిషియస్ ఫ్లేవర్స్ ని రిప్రజెంట్ చేస్తుందని ఒక స్టేట్మెంట్ తో జనాల మైండ్స్ లో వాళ్ళని అలా పొజిషన్ చేసేసుకున్నారు. ఇంకా క్లారిటీ కోసం మన సినిమా డొమైన్ లో ఇంకో ఎగ్జాంపుల్ చూద్దాం. బాహుబలి ఉంది కదా, పార్ట్ 1 తీసుకోండి. ఇది వచ్చినప్పుడు జనాలకి ఇండియా వైడ్ లో ప్రభాస్, రానా, రాజమౌళి వీళ్ళెవరూ అంత పెద్దగా తెలీదు. సో క్లియర్ గా పొజిషనింగ్ కోసం పోస్టర్లు అప్పుడు ఒకటి వేశారు, మీకు గుర్తుండొచ్చేమో, ఇండియాస్ బిగ్గెస్ట్ మోషన్ పిక్చర్. అంటే మా సినిమా ఒక ఎపిక్ హిస్టారికల్ డ్రామా, పెద్ద స్కేల్లో మంచి విజువల్ ఎఫెక్ట్స్ తో, లార్జ్ దెన్ లైఫ్ అండ్ ఒక మంచి సినిమాటిక్ ఎక్స్పీరియన్స్ తో, ఒక మంచి స్టోరీ టెల్లింగ్ తో, అది కూడా మీరు ఇప్పటి వరకు ఎప్పుడు ఎక్స్పీరియన్స్ చెయ్యండి. సో ఇలా దాన్ని పోర్ట్రే చేయడం వల్ల ఆర్ పొజిషన్ చేయడం వల్ల జనాల మైండ్ అలా ప్రింట్ దిగిపోయింది. సినిమా రిలీజ్ అయ్యాక ఎగ్జాక్ట్లీ సినిమాలో ఇవే ఉన్నాయి అండ్ జనాలు అయితే ఇవి చూసి తెగ సాటిస్ఫై అయిపోయారు, అందరికీ నచ్చేసింది అండ్ ఇట్ వెంట్ ఆన్ టు బికమ్ అ హ్యూజ్ బ్లాక్ బస్టర్. ఇప్పుడు మళ్ళీ మన ఆదిపురుష్ సినిమా దగ్గరికి వస్తే టీజర్ వచ్చే ముందు మనకి వాళ్ళ క్రియేటివ్ చాయిసెస్ గురించి వాటి గురించి ఎటువంటి క్లూ అనేది ఇవ్వలేదు, ఎక్కడ మెన్షన్ కూడా చేయలేదు. ఏమైనా అంటే రామాయణంలో చాలా ఇంపార్టెంట్ అయిన పార్ట్ ని మంచి మోడర్న్ టెక్నాలజీలో మీ ముందుకు తీసుకొస్తున్నాం అని అన్నారు అంతే. టీజర్ రెస్పాన్స్ తర్వాత చాలా మంది సైఫ్ లుక్స్ మీద దీని మీద కామెంట్ చేశారు. అల్లావుద్దీన్ ఖిల్జీ లాగా ఉన్నాడు రావణాసురుడు అని జనాలు అన్నా కూడా మేము రావణ్ని ఈవిల్ గా చూపించడానికని చెప్పి ఏదో అన్నారు. ఇక్కడ ఆయన తీసుకున్న క్రియేటివ్ చాయిసెస్ ని జస్టిఫై చేయడానికి ట్రై చేశారే తప్ప వాళ్ళ సినిమాని ఎక్కడ మేము ఇలా తీస్తున్నాం ఇది మా టేక్ అని కూడా ఒక్కసారి కూడా చెప్పలేదు. యూట్యూబ్ లో కాదు బిగ్ స్క్రీన్ మీద చూడాలన్నారు అండ్ ఇలా అన్నప్పుడు 3Dలో అయితే బాగుంటుంది అన్నారు. సో జనాలు మళ్ళీ హోప్స్ అనేది పెట్టేసుకున్నారు, మేబీ 3Dలో ఏమో బాగుంటుందేమో అని. సినిమాలో విఎఫ్ఎక్స్ బాగోకపోవడం వల్ల దీని మీద మళ్ళీ బాగా వర్క్ చేస్తామని చెప్పి సినిమాకి ఆల్మోస్ట్ 6 months గ్యాప్ ఇచ్చారు అండ్ సినిమా చూసాక అనిపించింది లైక్ వాట్ హ్యావ్ ది ఈవెన్ వర్క్ డన్. ట్రైలర్ లో ఎక్కడ కూడా టీజర్ లో షార్ట్స్ కానీ సైఫ్ ఆర్ లంకా షార్ట్స్ కానీ ఎక్కువ పెట్టలేదు అండ్ వాళ్ళకి ఏవి బాగా వచ్చాయో అవే వాటిని ట్రైలర్ లో ఉంచేశారు అండ్ అందుకే ట్రైలర్ కి మంచి రెస్పాన్స్ వచ్చింది. బిజినెస్ పర్స్పెక్టివ్ లో చూసుకుంటే ఇది ఒక డీసెంట్ మూవే, బట్ నా ఒపీనియన్ లో దిస్ వాస్ అ వెరీ బ్యాడ్ మూవ్ ఫ్రమ్ అ క్రియేటివ్ పర్స్పెక్టివ్. చూసిన ఏ మంచి అయినా అరే వీళ్ళు నిజంగా టైం తీసుకొని విజువల్స్ అని సెట్ చేసి వస్తున్నారని అనిపించేస్తుంది. ఇన్స్టెడ్ ఆఫ్ ట్రికింగ్ ది ఆడియన్స్ సరిగ్గా పొజిషన్ అనేది చేసుకుని ఉంటే డ్యామేజ్ కంట్రోల్ సరిగ్గా అయ్యేది. అండ్ ఇప్పుడు నెక్స్ట్ రీజన్కి వస్తే చేంజ్ అనేది ఎప్పుడు కొద్దిగా రిస్కీనే అండ్ చేంజ్లో మనం ఒక 2 రకాలు తీసుకుందాం అండి. ఒకటి ఇంక్రిమెంటల్, ఇంకోటి రాడికల్. ఇంక్రిమెంటల్ అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మన ఐఫోన్ తీసుకోండి. లాస్ట్ 3 ఐఫోన్లు చూసుకుంటే వాళ్ళకున్న కోర్ కేపబిలిటీని ఇంటాక్ట్ గా ఉంచుకొని కొన్ని చిన్న మోడిఫికేషన్స్ తో ఓవరాల్ స్ట్రక్చర్ ని ఎక్కడ డిస్రప్ట్ చేయకుండా మార్చారు. సో రిలీజ్ అయినప్పుడు వెరీ ఎక్స్ట్రీమ్ రెస్పాన్సెస్ అయితే ఉండవు దీని మీద. సో దీన్ని ఇంక్రిమెంటల్ చేంజ్ అంటారు.
ఇప్పుడు రాడికల్ చేంజ్ గురించి మాట్లాడుకుంటే బేసికలీ ఆదిపురుష్ సినిమాకి జరిగింది ఇదే. జనాలందరూ చిన్నప్పటి నుండి కథగా రామాయణాన్ని ఒకలాగా విన్నారు అండ్ అవి మ్యాచ్ చేస్తూనే మనకి రామానంద్ సాగర్ వర్షన్ అండ్ యానిమేటెడ్ వర్షన్ కూడా జస్ట్ కొద్దిగా ఏదో చేంజెస్ తప్పితే మిగతా అంతా సిమిలర్గానే ఉంది. బట్ ఆదిపురుష్ విషయానికి వస్తే ఇట్ వాస్ టూ మచ్ ఆఫ్ అ చేంజ్ అట్ వన్స్. అంత చేంజ్ ఒకేసారి వచ్చినప్పుడు ఇందాక చెప్పాం కదా ఎక్స్ట్రీమ్స్ ఉంటాయని. అంటే ఇప్పుడు ఎక్స్ట్రీమ్స్ అంటే కొంతమందికి నచ్చచ్చు, కొంతమందికి నచ్చకపోవచ్చు. బట్ అలాంటప్పుడు ఈక్వల్లీ కొద్దిగా డివైడ్ అవుతుంది. బట్ ఇక్కడ ఎక్కడ ఈక్వల్లీ డివైడ్ అవ్వలేదు. మెజారిటీ ఆఫ్ ద ఆడియన్స్ కి నచ్చలేదు బికాస్ దే ఆల్రెడీ హ్యాడ్ అ వర్షన్ ఇన్ దర్ మైండ్. అండ్ ఇప్పుడు నా మైండ్ లో ఒక పర్స్పెక్టివ్ ఉంది, వేరే వాళ్ళ మైండ్ లో ఇంకొక పర్స్పెక్టివ్ అన్నట్టు కూడా కాదు. మెజారిటీ ఆఫ్ ద పాపులేషన్ లో రామాయణం అంటే ఒక సిమిలర్ పర్స్పెక్టివే ఉంది. సో అంత చేంజ్ వచ్చే క్రియేటివ్ టాస్క్ తీసుకోకూడదా అంటే తీసుకోవచ్చు. బట్ తీసుకున్నప్పుడు జనాలకి అది ఎలా ఉండబోతుందని సరిగ్గా పోర్ట్రే చేయాలి. ఇలాంటి సెన్సిటివ్ స్టోరీ ఉన్నప్పుడు ఇంకా జాగ్రత్తగా ముందే చేసేయాలి, విచ్ ద టీమ్ ఫెయిల్ టు డూ సో. వాళ్ళ ప్రమోషన్స్లో నాకు నచ్చని ఇంకో ఆస్పెక్ట్ ఏంటంటే యూజువల్లీ ఎప్పుడైనా పెద్ద సినిమాలు వచ్చినప్పుడు వాళ్ళు లిటరలీ పాన్ ఇండియా అంటే ఇండియా వైడ్ మొత్తం వెళ్ళి దాన్ని ప్రమోట్ చేస్తూ ఉంటారు. చాలా ఇంటర్వ్యూస్ ఇస్తూ ఉంటారు. సో మీడియాతో ఇవన్నిటితో చాలా ఇంటరాక్షన్ ఉంటుంది. సో టీజర్స్ నుంచి ట్రైలర్స్ నుంచి మీరు ఏమైనా కన్వే చేయలేకపోయిన విషయాలు ఏమైనా ఉంటే అవి ఇంటర్వ్యూస్ ద్వారా వీటి ద్వారా క్లారిఫై అనేది చేసుకోవచ్చు. బట్ నేను చాలా చూసాను, ఒక్క ఇంటర్వ్యూ అయినా వస్తుందేమో కానీ. బట్ రావుత్ గారు అక్కడెక్కడ చిన్న ఇంటర్వ్యూస్ ఇచ్చారు అండ్ దానిలో కూడా ఎక్కడ ఆయన క్రియేటివ్ చాయిసెస్ గురించి కానీ దేని గురించి కానీ మెన్షన్ చేయలేదు. ఇంకా ఇంటర్వ్యూస్ చేసుంటే, టీం అంతా చేసుంటే, ఒక మంచి క్లారిటీ ఇచ్చుంటే బాగా హెల్ప్ అయ్యేది. సినిమా రిలీజ్ అయిపోయాక కూడా దెర్ ఇస్ స్టిల్ టైమ్ టు డూ సమ్ డ్యామేజ్ కంట్రోల్ బికాస్ బ్యాక్లాష్ అనేది గట్టిగా వచ్చింది. వాళ్ళ పర్స్పెక్టివ్ ఏంటి, ఎందుకు ఆ క్రియేటివ్ చాయిసెస్ తీశారు అని సరిగ్గా ఒక్కసారైనా చెప్తారేమో అని వెయిట్ చేశాను. బట్ ఎవరు నోరు కూడా విప్పట్లేదు. జస్ట్ రామాయణ అని చెప్పి వదిలేస్తున్నారు. అండ్ ఇన్ఫాక్ట్ రైటర్ మనోజ్ ముంతషీర్ అయితే లిటరలీ వెంట్ ఆన్ టు సే దట్ దిస్ ఇస్ నాట్ రామాయణ్. అసలు టీంలో మెయిన్ పీపులే సిమిలర్ పేజ్ మీద లేనప్పుడు చాలా ప్రాబ్లమ్స్ వస్తాయి. అండ్ మనోజ్ గారి విషయానికి వస్తే హనుమాన్ డైలాగ్స్ గురించి అడిగినప్పుడు కూడా అసలు ఎక్కడ అది ఎర్రరే కాదు, మేము చాలా థాట్ ప్రాసెస్ తర్వాత పెట్టాం బికాజ్ ఎన్నో క్యారెక్టర్స్ ఉంటాయి, సో ఒక డైవర్షన్ ఉండటం కోసం అలా చేసామని అన్నారు. అండ్ అది అన్న వెంటనే డైలాగ్స్ మారుస్తున్నాం అని టీం నుండి అప్డేట్ వచ్చేసింది. ఇందాక అన్నాను కదా సేమ్ పేజ్లో లేకపోతే కష్టం అని. దానివల్లనే సినిమా జనాల మైండ్లో రకరకాలుగా వెళ్ళింది. సరే పొజిషనింగ్ బాగాలేదు, చేంజ్ అయితే సడన్గా ఏదో ఎక్కువ అయిపోయింది, ఇవన్నీ అంటున్నావు కదా, ఇవన్నీ సరిగ్గా చూసుకుని ఉంటే, బాగా ప్లాన్ చేసుకుని ఉంటే సినిమాకి బ్యాక్లాష్ అనేది పోయేదా? నో, నాట్ ఎట్ ఆల్. వాళ్ళు తీసుకున్న ఎక్స్ట్రీమ్ క్రియేటివ్ చాయిసెస్, పూర్ డైలాగ్స్ అండ్ ఇంకా చాలా ఉన్నాయి. సో వీటి వల్ల బ్యాక్లాష్ అండ్ అవుట్రేజ్ ఇవన్నీ వస్తాయి. బట్ ముందే వాళ్ళు చేసిన క్రియేటివ్ చాయిసెస్ గురించి క్లియర్గా ఉంటే మరి ఇంత బ్యాక్లాష్ ఉండేది కాదు. ఫర్ ఎగ్జాంపుల్ స్టార్టింగ్ నుండే మేము రామాయణాన్ని బేస్ చేసుకొని అదే స్టోరీని ఒక డిఫరెంట్ పర్స్పెక్టివ్లో, ఒక డిఫరెంట్ సెట్టింగ్లో ఇలా పెడితే ఎలా ఉంటుందని ఒక డిఫరెంట్ పర్స్పెక్టివ్లో తీసాం. అండ్ మీరు ఇప్పటి వరకు చూసిన రామాయణం కంటే ఇది డిఫరెంట్గా ఉంటుంది. ప్రైమ్ క్యారెక్టర్స్ వాళ్ళే ఉన్నా కూడా వాళ్ళ లుక్ అండ్ క్యారెక్టరైజేషన్లో చేంజెస్ అనేవి చేసాం. సో దిస్ ఇస్ ఆర్ డిఫరెంట్ అటెంప్ట్ అంటే డ్యామేజ్ కంట్రోల్ అనేది కొద్దిగానే అయ్యేది అట్లీస్ట్. ఇలా చేస్తే ఆడియన్స్ రావడం మానేస్తారా అంటే నో. Because at the end of the day, this is taken from a part of the Ramayana where the main characters and storyline is retained. So జనాలు తప్పకుండా ఇంట్రెస్ట్ చూపించి మరీ వస్తారు. ఇలా నీట్గా ప్రాపర్గా ఉన్నది ఉన్నట్టు స్టార్టింగ్లోనే క్లియర్గా పొజిషన్ చేసుకుని ఉంటే ఈరోజు అంత బ్యాక్లాష్ అండ్ టీం మీద అంత హేట్రెడ్ అనేది వచ్చేది కాదు. మేబీ ఆ క్రియేటివ్ చాయిసెస్ ఇవన్నీ నచ్చకపోవడం వలన నెగిటివ్ రెస్పాన్స్ వస్తుంది. బట్ కల్చర్ని పాడు చేశారు, మరి రామాయణాన్ని పాడు చేశారు అనే నింద టీం మీద అయితే జనాలు వేసేవారు కాదు. ఇంత పెద్ద బడ్జెట్ పెట్టి అంత మంచి స్టోరీ మీద తీస్తున్నప్పుడు దాన్ని ప్రాపర్గా మార్కెట్ చేయడం కూడా ఇంపార్టెంట్. రిలీజియన్ని యూజ్ చేసి ప్రమోట్ చేయడం వేరు, బట్ అట్ ది ఎండ్ ఆఫ్ ద డే కంటెంట్ ని బేస్ చేసుకునే ప్రమోట్ చేయాలి, అది కూడా క్లియర్ గా. సో దాట్స్ ఇట్ ఫర్ ద వీడియో గైస్. ఇది కొద్దిగా డిఫరెంట్ వీడియో, సో మీ ఒపీనియన్స్ కూడా మాకు చాలా ఇంపార్టెంట్. సో మీరు ఏమనుకుంటున్నారు అనేది కింద కామెంట్ చేయండి అండ్ లెట్స్ హ్యావ్ అ హెల్తీ డిస్కషన్. ఈ వీడియో మీకు నచ్చినట్టయితే డు లైక్, షేర్, సబ్స్క్రైబ్ అండ్ హిట్ ద బెల్ ఐకాన్ ఫర్ మోర్ అప్డేట్స్. సైనింగ్ ఆఫ్, టీమ్ థైవ్యూ.